안녕하세요 축하사들딸입니다. 오늘 3월 21일 비투비 데뷔 6주년을 진심으로 축하합니다. 비투비의 생일이기도 하죠. 제가 6주년 축하 노래 불러드리도록 하겠습니다. 제 노래 들으시고 앞으로 더 멋진 활동 기대하고 응원하도록 하겠습니다. 6주년 축하해요 6주년 축하해요 비투비 데뷔 6주년 정말 축하해요 오늘 3월 21일 비투비 데뷔 6주년 다시 한 번 더 축하드립니다. 오늘도 멋지고 행복한 데뷔 기념일 되시길 바라겠습니다. 팬 여러분도 즐거운 하루 보내세요. 지금까지 축하사절단이었습니다. 비투비 데뷔 6주년 축하합니다. 비투비 데뷔 6주년 축하합니다. 비투비 데뷔 6주년 축하합니다. 비투비 데뷔 6주년 축하합니다. 비투비 데뷔 6주년 축하합니다.